하나씩 먹는 걸 좋아. 포구. 그래도 모기가 돌아다녀서 모기 한 것도 키워야겠다. 마음이 급합니다. 모기 돌아다니는 거.
고기를 준비해놨는데 먹기 전에 팥빙수를 하나 먹었습니다. 다 녹았어 벌써. 그러니까 마셔야겠는데? 그냥 메로나 녹여 먹는 기분이에요. 다 녹아가지고. 자. 이것도 맛있어. 이렇게 하면 김 빠진다 그랬거든요. 폭발하지 않는다고. 오, 넘치지 않아. 넘치지 않아. 성공. 아, 이거 진짜 맛있는데. 짠. 조명이 너무 귀신 같은데? 오징어도 넣었으니까 더 맛있을 것 같아요. 너무 맛있다. 이게 더 맛있네. 나 아까 차프 뜰 때 비가 정말 미친 듯이 내려가지고 차박을 할 걸. 텐트를 괜히 친다 그랬다. 그 생각이 들었어. 장난 아니었어요, 진짜. 카메라 촬영도 제대로 못할 정도로. 지금 너무 좋아요. 맛있다. 소스가 같이 들어갔어요.
김치 우동 이거 진짜 맛있거든. 고래성. 맛있어. 비가 정말 미친 듯이 와요. 이 맛에 오는 거죠. 우중 캠핑. 짠. 죽입니다. 네. 원래 핀셋으로 해야 되는데 제가 귀찮아가지고 시루탄 인섹스펜 제로임. 이거 근데 이거는 절대 만약에 잃어버리시면 안 됩니다. 다들 왜냐면 수류탄으로 착각할 수 있어서 위험합니다.